ކޮޅުމައްޔާ ޓީވީން ފަޒުލް. މި ސަރުކާރުން 590 މަޝްރޫޢު ނިންމާފައިވާ ކަމަށް ރައީސް ޒުއިމު ވިދާޅުވެއްޖެ ނޫންތޯ؟ ކޮބައިތޯ އެ މަޝްރޫޢުތަކަކީ؟ މިހެން މި އަހާލީ އެއްކަމެއްވެސް ފެންނަން ނެތީމަ. އާދެ، އެއްކަމެއްވެސް ފެންނަން ފަޒުލްއަށް ނެތިއްޔާމުން އެއީ ފަޒުލްގެ މައްސަލައެއް ދެއްތޯ އެއީ. ދެން އަޅުގަނޑުމެން ހިންގި ޕްރޮޖެކްޓްތައް ބަލަން އުޅޭ މީހުންނަށް ހަމަ ރަނގަޅަށް ފެންނާނެ އަޅުގަނޑުމެން ހިންގި ޕްރޮޖެކްޓްތައް އިނގޭތޯ. ނޫސްވެރިންގެ ހައިސިއްޔަތުން ވަރަށް ޣައިރު ޒިންމާދާރު ވާހަކައެއް ފަޒުލް ތިޔަ ދެއްކެވި. އެ ނޫސްވެރިންގެ ކަމަކީ އެ ޕްރޮޖެކްޓްތައް ހޯދުން ދެއްތޯ، ކޮބައިތޯ ބެލުން. ދެން ފަޒުލްއަށް އެކަން އިނގިވަޑައި ނުގެން މިއޮތް އިންހާ ދުވަސް ވީއިރު އަޅުގަނޑަށް މެސެޖެއް ކޮށްލެއްވި ނަމަވެސް އަޅުގަނޑު ފޮނުވާލަ ދިނީމުސް އިނގޭތޯ ލިސްޓް ހުރި ގޮތަށް. ދެން މިކަހަލަ ޕްރެސް ކޮންފަރެންސެއްގަ އަޅުގަނޑަކަށް މުޅި ލިސްޓް ފަޒުލްއަކަށް ކިޔައެއް ނުއެއް ދެވޭނެ. އެކަމަކު ކޮންމެސް ވަރެއް އަޅުގަނޑު ކޮށްލާނަން އިނގޭތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ހިންގި ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް އިނގޭތޯ، އެ އަނެއް ދައްތަގެ ޕެޑިކިއު މަޝްރޫޢު އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ވުޒާރާތަކެއް މި ދޭތެރެއިން ބަދަލު ކުރިން ދެއްތޯ، 20ން 15އަށް. ވަރަށް ބޮޑު މަޝްރޫޢެއް އެއީ އިނގޭތޯ. ދެން ބައެއް ވުޒާރާތައް ހުންނާނެ މި އަނެއްކާ މާޖް ކޮށްފަ އިނގޭތޯ. މަޝްރޫޢެއް ތިނެއް ވެއްޖެ ނޫންތޯ ދެއްތޯ. ދެން އެކި ތަންތަނުގެ ވަޒީރުން އެއްތަނުން އަނެއްތަނަށް މިހެން ހުންނާނެ ބަދަލުކޮށްފަ އިނގޭތޯ. އެވެސް ބޮޑު މަޝްރޫޢެއް ދެއްތޯ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވަންޏާމުން، ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ކިޔާދެންޏާމުން، އެންމެ ފުރަތަމަ މިއުޅޭ ކާކުތޯ މި ޓްރާންސްޕޯޓް ވަޒީރަކަށް ހުރި ބޭފުޅާ ދެއްތޯ. އެބޭފުޅާ މިހާރު އަޅުގަނޑުމެން ގެންގޮސް މިލީ ސިވިލް އޭވިއޭޝަން އެންޑް ޓުއަރިޒަމް ދެއްތޯ. ދެން ޓްރާންސްޕޯޓް ގެންގޮއްސަ މިލީ މި ރޯޒްގެ ދަށަށް އެއްނުންތޯ. ދެން ކުރިން އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ދެއްތޯ. އެގޮތަށް އޮއްވާ އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް އެ ބަދަލުކޮށްލީ ދެއްތޯ، ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓަށް. އަނެއްކާ އެ ޓޫރިޒަމްގެ ދަށުން ނަގައިގެން ގެންގޮސް އަނެއްކާ ވަކިކުރީ ދެއްތޯ. ދެން އެ ހަޔަރ އެޑިއުކޭޝަން އަޅުގަނޑުމެން މިހާރު މިލީ އެޑިއުކޭޝަންގެ ދަށަށް އިނގޭތޯ. ދެން މިހެން ގޮސް ވަރަށް ބައިވަރު އެއީ ކޮންމެ އެއްޗެއް ވަކިވަކިން ތިބޭފުޅުން ގުނުއްވައިފިޔާމުން އެއީ ހަމަ ކާމިޔާބު ކަމާއެކު އަޅުގަނޑުމެން ނިންމާ ޑެލިވަރ ކޮށްފަ ހުރިހާ މަޝްރޫޢު ދެއްތޯ. ދެން އަޅުގަނޑުމެން އެ އަލަށް ބެހެއްޓި އޭޓީއެމްތައް މީގެ ތެރޭގަ ހިމެނޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހުންނާނެ ބައިވަރު ރަށްރަށުގަ ވަޅު ކޮނެފަ އިނގޭތޯ. މި ފެންގަނޑު ހަދާފަ. އެވެސް ހަމަ މަޝްރޫޢު ދެއްތޯ. ބޮޑެތި ސިނގާ ޕޮންޑު މީން ޒަމާނަކު އަތަމަންހުރާގެ އެއްވެސް ވެރިކަމެއްގަ ކުރެވުނު ކަންކަމެއް ނޫން އިނގޭތޯ. ރަށްރަށުގަ ޕޮންޑު ހެދުން، ވެވު ހެދުން. އެއީ ވަރަށް ގައުމިއްޔަތާ ގުޅުން ހުރި ކަމެއް. ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ ކުރިން އެ އަޅުގަނޑުމެންގެ ކާބަފައިން ފެންވަރަން އެރި އުޅެނީ ވެވަށް ދެއްތޯ. އެ ކިޔާތީ އިވޭ ދެއްތޯ ކޮންމެސް ރަސްކަލަކު އަނބިކަނބަލުންނާ ދިމާވީ ވެސް ވެވުގަ އޮންނަވަނިކޮށޭ ދެއްތޯ. ދެން އާންމުކޮށް ކޮންމެ ގެއެއްގަ ވެސް ވެވެން ހުންނާނެ، މާލޭގެ ހަތަރު އަވަށުގަ ވެސް ވެވު ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ރަށްރަށުގަ އެބަ ހަދަން ބޮޑެތި ވެވު އިނގޭތޯ. ދެން ފެންގަނޑުގަނޑު އެބަ ހަދަން. ދެން އެއްރަށުގަ ޖަހާފަ ހުންނަ ގާ ނައްޓައިގެން އަނެއްރަށަށް ގެންގޮއްސަ އެބަ ޖަހަން އިނގޭތޯ. އެއްރަށުގަ އަޅުވާފަ ހުންނަ އެއާކޯން ނައްޓައިގެން އަނެއްރަށަށް އެބަ ގެންދަން. މިހެން ގޮސް އަޅުގަނޑު ދެން މިތާ ހުރެ އެ ޕްރޮޖެކްޓް ކިޔަން ވެއްޖާމުން އެހެން ބޭފުޅުންނަކަށް ފުރުސަތެއް ނުއެއް ލިބޭނެ ދެއްތޯ އެ ސުވާލު ކުރައްވާކަށް. އެހެންވެ ފަޒުލް މި ކޮންމެސް ވަރެއް މި ކޮށްލީ. ދެން ފަޒުލް ބޭނުންފުޅިއްޔާމުން އަޅުގަނޑު މީތި ލިޔުމުން އަރުވާނަން އިނގޭތޯ ޕްރެސް ނިންމާލާ މި ލިސްޓު އޮތްގޮތަށް.